สบายดี บ้านสวนใหญ่นาพระได้เด้อ มื้อนี้โชคหมานลาภปากอีกแล้ว มื้อนี้นะ เพราะว่ามีเจ้าภาพเจ้าศรัทธาเพิ่นมาเฮ็ดโฮงทานมื้อนี้ โอ้ย อาหารการกินของพวกเฮาก็มีแต่แนวแซ่บๆ เด้อพี่น้องเด้อ หลักๆ ก็แม่นแกงหน่อไม้ โอ้ แกงหน่อไม้ ตำบักหุ่ง ทอดไข่ กับปิ้งซี้นสวรรค์ อั่วหวานแล้วก็อั่วเครื่อง ติดตามมาด้วยเป๊ปซี่ โอ้ย อ้ายน้องคนพิการตาของเฮาก็พากันแตกวึ่นวึ่นวึ่น พากันมานั่งเต็ม แล้วพากันกิน ซดเอาซดเอาพี่น้องเอ้ย อาหารบ้านนอกบ้านนาของพวกเฮาโดนๆ ได้กินเทื่อหนึ่งมันก็แซ่บซั่นตั่ว ทุกมื้อทุกวันก็กินแต่ซี้นกินแต่ปลา กินตั้งแต่พิซซ่า กินตั้งแต่อิหยังเกาะ จุ่มจีนเว้ย กินตั้งแต่เสฉวน มื้อนี้ก็เลยจัดไป เจ้าภาพเพิ่นมาหา เพิ่นว่าอยากกินหยังน้อ พิเศษพิเศษ เพิ่นว่าซั่นเด้ ก็เลยว่า เอาอาหารบ้านนอกบ้านนาเฮานี่แหละ มีหยังแหน่ ว่าซั่น เอาแกงหน่อไม้ ตำบักหุ่ง ทอดไข่เด้อ ว่าซั่นเด้ เพิ่นก็เลยจัดมาให้อ้ายน้องของเฮาได้กินอิ่มหนำสำราญ จั่งใดก็ขอขอบอกขอบใจเด้อ เจ้าภาพเด้อ อยู่ดีมีแฮง โชคหมาน ร่ำๆ รวยๆ ก็แล้วกัน ความเจ็บก็อย่าได้ ความไข้ก็อย่ามี ปีใหม่นี้ขอให้มีแต่โชคมีแต่ชัยเด้อ ขอให้มีแต่โชคมีแต่ลาภ นอนหลับก็ให้เจ้าได้เงินหมื่น นอนตื่นให้เจ้าได้เงินแสน แบมือมาให้เจ้าได้แก้วมณีโชคเด้อ จั่งใดก็ขอให้โชคให้หมาน ให้ร่ำให้รวย สุขภาพแข็งแรงตลอดปีและก็ตลอดไปเด้อ เอาเว้ากันแล้วเว้ากันต่อ ผู้ใดเบิ่งแล้วก็อย่าลืมกดไลค์กดแชร์กดติดตามไว้เด้อพี่น้องเด้อ นี่ อ้ายน้องของเฮาก็พากันกินบุ้มบั้มบุ้มบั้มบุ้มบั้ม โอ้ย แซ่บหลายมื้อนี้ ผู้ใดก็มีแต่ผู้ท้องใหญ่ๆ ใจใหญ่ๆ กินเต็มที่ว่าซั่น มื้อนี้ข้าวบ่ต้องกินหลายว่าซั่น เน้นแต่อาหารอย่างเดียวว่าซั่นเด้ พากันอุ้ย แกงหน่อไม้ ตำบักหุ่ง ซดใส่ ซดใส่ เอ้า